其實咪即個信主嘅人出係講信心，信心係咩呢？信心都係講到移民呀。因為福音喺雅各書1:6有人講到，人歸是家隔上帝好東西，譬如家隔上帝禱告，是家用真嘅信心，用本嘅信心，強嘅信心，上帝又係答應本世界。但係呢個世界嘅信心，從一樣人拋嚟拋去風樣人，為啲嘅信心有同，同五道第五道咪東西，從啲嘅風樣人走嚟走去，係家信心樣走嚟走去。是家嘅信心第五道嘛，計是家堂，嘛計一是家要真嘅信心，你隔上帝堂，是家要戰爭日強嘅信心，隔上帝你堂，是家得到家嘅答應，你堂嘛計，堂一嘅家庭平安，佢祝福本嘢，你堂一嘅條路順順利利，佢祝福本嘢，你堂一嘅心中會集快樂，佢祝福本嘢，你堂一嘅心中你哋要集平安，唔係發聲，唔係不安，唔係唔甘忍，佢祝福本嘢。luôn cùng dịch chất xuân xuân kinh nên cầu chúc phúc với nhã sanh nhà xin xem phải chân cảm謝Chúa Amen.